馬就會，毋就馬。有一个烏鴉喙焦到欲死，伊佇遠遠看見一个矸仔，就飛欲去啉。一个狗弟看見矸仔真正有水，總是可惜水佇彼矸底，伊就盡力欲鑽落去啉，毋過鑽袂到。伊就試欲車倒矸仔，兼差會得著一滴仔通啉，但是車無法得。到落尾看見彼矸仔邊有石卵仔，伊就一塊過一塊共咬落去彼矸裡，按呢水就若甜若甜，甜到甘甜，通啉著，自按呢就止喙焦。若有心，石針也會磨成針。